আঁরার এডে ফেসবুক খুলিলে বউত জনে দোয়ানত বই বই আঁরারেও গালাগালি গরে। হদ্দে মলই অক্কলর জ্বালায় হডে যাইয়ুম। ইতে ইক্কা হয়, ইতে ইক্কা হয়, ইতে ইক্কা হয়, ইতে ইক্কা হয়, ইতারে ইতে যা ফাডারে। আচ্ছা, আঁই এক্কান অনরারে হতা হইয়ুম, অনরা গম গরি খিয়াল গরন চাই। সরকারি আলেম, বেসরকারি আলেম, কওমি আলেম, বেকওমি আলেম। আঁই নিজে বুহারি শরীফ ফরিয়েনে হদিয়া। 7275 হাদিস বুহারি শরীফত আগাগোড়া ফরিবার সুযোগ অইয়ে, আলহামদুলিল্লাহ। মুসলিম শরীফর 7393 হাদিস, ইন আঁরা ফরিয়েনে, আঁরা হইজ্জা গরিবল্লা এডে ন আইয়ি। অনরা হন চাই, মদিনা শরীফর আলেম, মিশরর আলেম, ইরাকর আলেম, ইরানর আলেম, তামাম পৃথিবীর উলামায়ে কেরাম, যে দলের হোক না কেন, হনিক্কা এ হতা হইয়ে না, ফরজ নামাজ সাত অক্ত? তারা ন হঅরে, হনিক্কা হইয়ে না? আচ্ছা, এডে বেগ্গুন কি একমত? এব্বারে যে আলেম অউক, যে দলর অউক, যে মাদ্রাসার অউক, ফরজ নামাজ সাত অক্ত হইয়ে না? ইয়েত্তক। রোজা 35 হইয়ে না? তইলে এডেও কি আছে? ঠিক আছে। আচ্ছা, কোরআন শরীফ 32 ফারা হইয়ে না? তে এডেও কি আছে? বেজাল হডে? ইয়ান ন হঅরে। হনিমিক্কা বেজাল নাই। কে নিয়ত এডে বাঁধের, কে এডে বাঁধের। আমিন। কে ডঁর হঅর, কে আস্তে হঅর। ডঁর হইলেও হঅ, আস্তে হইলেও হঅ। এডে বাঁধিলেও বাঁধো, এডে বাঁধিলেও বাঁধো। আঁই হইদ্দে এডেও ন বাঁধিস, এডেও ন বাঁধিস, ফেললে এডে বাঁধিস। আল্লাহু আকবার। কিয়া? আতর লয় নামাজর লয় হনো সম্পর্ক নাই। আঁরার ইমাম আজম আবু হানিফা রহমতুল্লাহি তাআলা আলাইহি, যিবা 80 হিজরিত জন্ম অইয়ে, 150 হিজরিত এন্তেকাল অইয়ে, যিবা 70 বছর হায়াত ফাইয়ে, ইমাম আজম আবু হানিফা রহমতুল্লাহ তাআলা আলাইহি নিজর চোগে চাইরজন সাহাবিরে দেইক্কে। সুবহানাল্লাহ। যিবা সাহাবিরে দেইক্কে, ও মক্কা শরীফ বেড়াইতে গিয়ে আসরর নমাজ ফরদ্দে উগ্গুয়া সাহাবির পিছনে। সাহাবি ইবার ডাক নাম অইলদে আবু তুফাইল, আসল নাম অইলদে আমের ইবনে ওয়াসেলা। এ সমত ইমাম আজম সাহাবর বয়স 22 বছর। হ বছর? 22 বছর অইলে শিয়ানা ন অয়? তারা ন হঅ। ইন হইদ্দে হেকমত আছে, হইজ্জার হতা হইদ্দে নয়। ইমাম আজম সাহাবর বয়স হত? 22 বছর। ও মক্কা শরীফ নামাজ ফরদ্দে হন সাহাবির ফিছদি, নাম কি হইলাম? আমের ইবনে ওয়াসেলা। সাহাবি ইবার ফিছনে ইমাম আজম সাহাব নমাজ ফরের। ইমাম আজম সাহাবর সামনে যে সাহাবিয়ে নমাজ ফরের, এতে সাহাবি ইবা এনগরি নমাজ ফরিবো, যেভাবে সাহাবির চোগে আল্লার নবীরে দেইক্কে। সুবহানাল্লাহ। ঠিক না বেঠিক? ঠিক কিনা বলেন? ইমাম আজম আবু হানিফা রহমতুল্লাহ তাআলা আলাইহি, আল্লাহু আকবার, হত বুজুর্গ আছিল। নিজে বয়ান গরের, আঁই 70 বছর হায়াত ফাইলাম, 70 বছর হায়াতের মধ্যে, আল্লাহু আকবার, মুরব্বি অক্কলরে হোয়া যার, জোয়ান ভাই অক্কলরে হোয়া যার, মা বোন অক্কলরে হোয়া যার, ডানে বাঁয়ে বেগ্গুনরে হোয়া যার। ইমাম আজম আবু হানিফা রহমতুল্লাহ তাআলা আলাইহি নিজে বয়ান গরের, ও জোয়ান ভাই অক্কল, টিঁয়ার অহংকার ন দেহাইয়ো, গাড়ির অহংকার দেহানর দরহার নাই, হনো ক্ষমতার পাওয়ার ন দেহাইবেন। ইমাম আজম আবু হানিফা রহমতুল্লাহ তাআলা আলাইহি নিজে বয়ান গরের, আঁই 70 বছর হায়াত ফাইলাম, 70 বছর বয়সর মধ্যে আল্লাহর কসম গরি হইর, ফাঁচ ওয়াক্তর বার আঁই নিজর চোগে রাইতর বেলা আল্লাহর নবীরে স্বপ্ন দেইলাম। সুবহানাল্লাহ। آ جائے اگر خواب میں سرکارِ مدینہ، آ جائے اگر خواب میں سرکارِ مدینہ، ہو جائے سینہ میرا رحمت کا خزینہ۔ সুবহানাল্লাহ। آ جائے اگر خواب میں نورِ مدینہ، ہو جائے سینہ میرا عشق کا خزینہ۔ সুবহানাল্লাহ। ইমাম আজম সাহাবে, আল্লাহু আকবার, কি সুন্দর হতা হইলো। 70 বছর হায়াত ফাইলাম, নিজর চোগে রাইতর বেলা আল্লার নবীরে ফাঁচ ওয়াক্তর বার খোয়াবত দেইলাম। সুবহানাল্লাহ। কিতাবত বয়ান গরের, কিয়ামতর মাঢত যহন জন্নতি অক্কল, আল্লাহু আকবার, জন্নতর মাঢত বই থাইবো। এহনো জন্নতর হামরায় হামরায় ন যায়, আরেক্কা চাই থাইবেন। মানুষ যহন জন্নতর মাঢত ঢুকিবার আগে মাঢত যাইয়েনে বই থাইবো, এইভাবে বই থাইবো। ও মিয়া, এই আঁরার দুনিয়ার চোগে আল্লারে দেহন্নান সম্ভব ন অইবো। নবীয়ে হদ্দে, যারা জন্নতত যাইবো, মাঢত যনর ওয়ারে ওয়ারে আল্লাহ পাকে জন্নতি অক্কলর চোগর পাওয়ার বাড়াই দিবো। জন্নতি অক্কলর চোগে ডাইরেক্ট মালিক আল্লারে দেহিবো। সুবহানাল্লাহ। ও মিয়া, কিয়ামতর দিন জন্নতি অক্কলে নিজর চোগে আল্লারে দেহিবো, কিন্তু কাফের অক্কলে, আল্লাহু আকবার, আল্লার আওয়াজ শুনিবো, আল্লার আওয়াজ শুনিবো, কিন্তু কাফের অক্কলে আল্লার আওয়াজ শুনিবো, কিন্তু তারার চোগে আল্লারে ন দেহিবো। তারাত্তুন বারা হোরা হইল্লা আল্লার জবিনত নাই। বেগ্গুনে ফরন নাউজুবিল্লাহ। ও মুরব্বি অক্কল, আজিয়া দোয়া গরির, আল্লাহ, আঁরারে এক্কানা জন্নতর মাঢত ব গরাইয়ো। আল্লাহ, টাইলসত সই দে দির, বালুত সই দে দির, চারিবাক্কা সই দে দির, কিন্তু তোঁ হোদার ঠেঙ্গান হনোদিন ন দেহি। আল্লাহ, তোঁয়ারে ন দেইনে সই দে দির দে, কিয়ামতর দিন এক্কানা তোঁয়ারে চাইবার তৌফিক দান গরো। সুবহানাল্লাহ। আমার আল্লাহ বলেন, আমার আল্লাহ বলেন, فمن كان يرجو لقاء ربه فليعمل عملا صالحا ولا يشرك بعبادة ربه أحدا. সুবহানাল্লাহ। এই আয়াতের তফসিরে লেখা হয়েছে, এই আয়াতের তফসিরে লেখা হয়েছে, فمن كان يرجو لقاء ربه। লিকা মানে বুঝেন নাই? জিয়ারত মানে সাক্ষাৎ গরন, মোলাকাত মানে সাক্ষাৎ গরন। ঠিক নে? হঅ, আঁর বদ্দার লয় সৌদি আরব মোলাকাত অইয়ে, হয় নে ন হয়? আর উগ্গা দে জিয়ারত। জিয়ারতর অর্থ দে একজনে দেইবো, আর একজনে ন দেইবো। অনর মার কবরত গিয়ন, মায়ে অনরে দেইবো, কিন্তু অনে মারে ন দেইবেন। মায়ে বড় অনরে দেহে, এতল্লাই একবার ওয়াজত কইলাম, তামাম পৃথিবীর কবর জিয়ারত এক ডইল্যা, কিন্তু মার কবর জিয়ারত আর এক ডইল্যা। সুবহানাল্লাহ। কে ইবা অনর মা দে? অনে মদিনা শরীফ যন, সাহাবায়ে কেরাম কবরত যন, গারিঙ্গের হুজুরর কবরত যন, বায়তুশ শরফর কবরত যন, এবং নুরুল ইসলাম হাশেমী সাহেব হুজুরর কবরত যন, তৈয়ব সাহেব হুজুরর কবরত যন, তামাম পৃথিবীর আল্লাহর অলিদের কবরে যান, সমস্যা নাই, জিয়ারত করান, কিন্তু যা চাইবেন কার কাছে চাইবেন? از خدا خواه آنچه خواهی ای پسر، از خدا خواه آنچه خواهی ای پسر، از خدا خواه آنچه خواهی ای پسر، نیست در دست خلایق خیر و شر. সুবহানাল্লাহ। আঁর উগ্গা উস্তাদ আছিল, আল্লাহু আকবার। নানুপুর ফটিক ছবির সুলতান নানুপুরী সাহেব হুজুর রহমতুল্লাহ তাআলা আলাইহি একদিন শের ইবা ফরি ফরি হাঁদের, আল্লাহু আকবার। از خدا خواه آنچه خواهی ای پسر، از خدا خواه آنچه خواهی ای پسر، نیست در دست خلایق خیر و شر. ইবার মানে কি, ও বন্দা, যেডে যাইবা যঅ, যেডে যাইবা যঅ, যেডে যাইবা যঅ, হনিক্কা ন থাইলেও আছে হঅ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। যিবারে টয়লেটত ফাআ যায়, সাগরত ফাআ যায়, জালা বিছানাত ফাআ যায়, ফাআরত ফাআ যায়, ফাআরত আঁরা ফাইন্নে, ফাআরত ফাইদ্দে হারে? আল্লাহরে। এতল্লা যেডে যাইবা যঅ, সাহায্য হাত্তুন তোয়াইবা? মাজারত যঅ, কবরস্থানত যঅ, জিয়ারত গরিবে, আল্লাহর অলি অক্কল আঁরার মাথার টুপি। কিন্তু চাইবা হাত্তুন? از خدا خواه آنچه خواهی ای پسر، از خدا خواه آنچه خواهی ای پسر، نیست در دست خلایق خیر شر. সুবহানাল্লাহ। যা চাইবেন হাত্তুন চাইবেন? কিয়া? বেগ্গুন মরে, ন মরে হন? ন হইবেন না? عشق با مردن نباشد پایدار، عشق با مردن نباشد پایدار، عشق با حی و با قیوم دار. সুবহানাল্লাহ। ইবা মানি ন বুঝো। আল্লাহ হদ্দে বন্দা, মুহাব্বত গরো, বন্ধুত্ব গরো, এন মাইনষর লগে গভীর বন্ধুত্ব গরিবা, যিবা জীবনত ন মরিবো, ন মরে দে ইবা হন আল্লাহ, সুবহানাল্লাহ। عشق با مردن نباشد پایدار، عشق با مردن نباشد پایدار، عشق با حی و با قیوم دار. সুবহানাল্লাহ। মার কবরত গেলে, তামাম পৃথিবীর কবরত যঅ, বাবু জিয়ারতুল কুবুর, জিয়ারতুল কুবুর উগ্গা কিতাব বারি। এডে লেই দি দেখি, অনে উগ্গা অলির কবরত গেলেন, যাইবেন। মদিনা শরীফ যন, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নিজে হদ্দে, আঁর কবর ছাড়া, আঁই বাদে, কারণ রসুল পাকর লই পৃথিবীত কারও তুলনা হতে পারে না। হুজুরর লই হনিকার লই পৃথিবীত তুলনা আছে? জমজম কুয়ার ফানিরেও ফানি, মাতামুহুরীর ফানিরেও কি হয়? ফানি হয়। বেশকম আছে না নাই? ই মাতা কর্ণফুলীর ফানিরে ফানি হয় না বা? হডে মাতামুহুরীর ফানি, কর্ণফুলীর ফানি, হডে জমজম কুয়ার ফানি। বেশকম আছে না নাই? হডে রেল রাস্তার ফাত্তর, হডে ইয়াকুত ফাত্তর। বেশকম আছে না নাই?